สบายดีตอนกลางคืนพี่น้องเอ้ย มาเลาะหาตั๊กแตนอีกแล้ววันนี้ก็ได้ สิได้จักโตละ คือเงียบแท้ แตนแดงพี่น้อง นี่ ตัวบักใหญ่ อันตัวเล็กพี่น้อง ตั๊กแตนใหญ่ เจอตั๊กแตนใหญ่แล้วพี่น้อง นี่ตัวแดง แตนแดง เก็บไป ตัวน้อยตัวใหญ่ก็เก็บพี่น้องเอ้ย ไปเรื่อยๆ ปิ้วบินมาแล้วนี่ หายเลย แซวๆ อยู่นี่ บ่จักมาจักคน เขาแล่นนำหลังเขา ก็ได้จักคน กระป๋อมนอน ฝนตกใหม่แล้วมันม่วนตั๊กแตนเสือนะ มันคืออยู่นำมันบ้านที่บอกนะ ตั๊กแตนลายนะ ตั๊กแตนพี่น้อง ตีไป เมือก็พอได้ขัวอยู่ดอก จักอยู่แบบใดเด้ บ่เห็นแถวนั้น อยู่ตามเดิ่นบ่ บ่เห็นดอก บินสแลบมานี่ หายไปไสเอ่ย นี่กลัวนำบ่ พี่ตีนดีดมัน กลมกลืนเกิน ปานใบตอง ไม่ใช่ ไม่ใช่ เผาจับ มันอยู่แบบไหน มันก็อยู่นะ เฮาตีมา นั่นนี่ โง่หลี่คักอีหลีเนาะ เออ ก็มันเต้น เต้นนี่เนาะ เต้น ขนาดตีมันสิเต้นดังเลยดอก ตัวนี้เอาปล่อยนกตัวหนึ่ง นกเนี่ย แต่เก่าก็ถือตลอด เต้นแบบนี้ โอ้ เจอบ่องมันนอนบ่จักแถวนี้ ก็เต้นกันสนั่นอยู่ นอนแถวนี้บ่จัก คักอีหลีแมง โอ้ย เจ้าคือก็ได้อยู่ เจ้าก็เคยเยื้องบ่ บ่เคย คือหมานอยู่ซะ จักแหละ ตาดีแสดงว่า ตาดี ฮะ นี่ขี้ปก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 ขึ้นมา คนโน้นไปซื้อกับไปแล้วเขาเจ็บคอตามกฎเขา เต็นใหญ่ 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 เอาเลยนี่ เออ ไม่ใช่ตัวหนึ่ง ตัวเดียวนี่ ตัวเดียวนี่แหละ บินมา บินมา เออ ไปอันเนี้ยในทุ่งนานั่น เนี่ยในป่า เฮาก็เทื่อที่สาม เฮามาเทื่อแรกเฮาบ่ได้ เดี๋ยวพอปานนั้น เจอยังไง เป็นขัง ตัวน้อย เก็บ ให้เพิ่มอีกนะพี่น้องเอ้ย แต่จัก 10 กว่าโตนี่ก็คุ้มค่านะ ตัวใหญ่นะ ตัวนี้ เจอบ่องมันนอนอยู่ ตั๊กแตนขังแค่นั้น เต้นไปเต้นมา อันตัวใหญ่อีกแล้ว แตนแดง แดงใหญ่ เจอตั๊กแตนใหญ่ตัวหนึ่ง โอ้ย มาอยู่ในใบตองนี่ ตั๊กแตนใหญ่นี่ มากัดกินใบไม้อยู่ ฮะ สิไปทางใด เออ นี่ทางหน้าทางเฮานี่แหละ เอาไปแล้วก็โค้งไปพู้นแล้วก็ขึ้นพู้นเลย ได้เพิ่มอีกแล้วพี่น้อง ตัวใหญ่ แซวๆ อยู่พี่น้องเอ้ย นักร้องก็มาแนวได้บ่นี่ ต้องใช้บ่ได้ออกงาน บ่ได้ออกงานเด้มื้อนี้ นักร้องก็เลยมานำ ว่าพักผ่อนหากินก่อนว่าซั่น เห็นอยู่ ตีไปเรื่อยๆ นี่ไปทางหน้า เราจึงโค้งขึ้นไปหน้า วาสนา ได้ตั๊กแตนใหญ่บ่ จับให้ตกโป๊ะ บ้านที่เมืองสวนยางนะ โอ้ย เดี๋ยวเจ้าอยู่ที่ ตั๊กแตนหยัง แตนลายนะ ตามป่าหญ้าคิ้วนำสวนยาง หลายเลยนะ กระปุกอันนี้นั่น พวกว่าซื้อนี่ยังว่ามาชั่วโมงหนึ่งนี่มันเต็ม 9 โมง 10 โมงอยู่แล้วเดี๋ยวนี้ อันนี้แต่หัวค่ำเลย มันอยู่ต่ำเหมือนบ่เห็นมันน่ะดิ 9 10 โมงแล้วมันขึ้นฟ้าอยู่น่ะ ตัวบักใหญ่เนาะ หูใหญ่อีหลี โอ้ ตัวบักใหญ่หนึ่งนี่ นะ นี่ นี่ ใหญ่ยาว เอาไหม บ่ได้ เอาบ่จับ ลองสู้ เด็ดนะ เอาไหม เอามาจับหมาเหรอ โอ้ มันก็พอกินไว้แล้วนะนี่ ตัวบักยาว สามสี่ห้าตัวก็พอกินแล้ว บ่ต้องแย่งตั๊กแตนก็ได้ ก็บได้เพิ่มอีกแล้วเนาะ ตั๊กแตนใหญ่ เก็บไปเรื่อยๆ จนกว่าจะพอกินนั่นแหละ จะได้กลับ อยู่ตามใบตองแห้ง เขี่ยเต็มดงลูก อันนั้นมีบ่ยากหรอก เขี่ยมันสิเต็มดง ตั๊กแตน ไปตามใบตองแห้ง เปลี่ยนสี ใบตองแห้งแฮง แห้งเฮิงก็เปลี่ยนเป็นสีหม่น สิพากันกลับละ ได้ผู้ละน้อย กระตุกถือมาหลอกปอกแปก ได้อยู่หลายปานใด กระตุกของคอผู้ละอัน อู้ ได้อยู่ บ่ได้ขัวอยู่เด้สองเฒ่าเพิ่น ได้อยู่ เออ โตบ่ใหญ่ นี่เด้ โอ้ เพิ่นหมานตัวใหญ่เด้อ นี่เด้อ บ่เคยหาเลย เป็นตัวใหญ่ แม่น้องนุช ครั้งแรก พอน้องนุชเด้ ใส่ แม่ปุ้ง โอ้ แม่ปุ้งได้หลายเนาะ บ่าวดาวก็ได้หลายเลยทุกคน มื้อนี้พากันเอาระเบิด อันนี้ของเจ้าของทุกคน รวมกันนี่ ปลาของเพิ่นนั่นคือได้หลายแท้ โอ้ สบายดีพี่น้อง จนสิเต็ม ปลา เอาเลย อ๋อ มากินเบิดแหละ ยัง มากินหมาก โอ้ ตกหลับหลายคือกัน จำกันก็มื้อนั้น เพิ่นพกเพิ่น ของกันก็มื้อนั่นแหละ แต่ว่าหา นึกว่าจะคนวะ นึกว่าสี่ห้าคนนี่แหละ จะได้ เดินทางกลับพี่น้องเอ้ย เดือนกำลังขึ้น กินหยังอีกแล้วเนาะบาดนี้ นี่นะ ข่อยอยู่ข่อยแยงเด้อ บ่อยากหุดกินหุดกิน ส้มก็บ่ไหวเด้อ หมากเล็บแมวปลอม เป็นของแท้แล้วมันหวาน มันผสมบันได กิน ยังบ่ค่อยลมบ่ ยังกินก็กินไป ผลไม้รวม มาเจอผลไม้ป่าทุกคน โอ้ย อย่าจ้ำแฮงเด้อ มันสิดีดกัน เอาอยู่แล้ว สวยนะ โอ้ โชคดีมาก เดี๋ยวแมวไปกินนำทาง ทุกคนผสม ผสมทุกคน ทุกคนอยากกินนะ หนูก็อยากกิน มันส้มมันบ่ทันสุกคัก เฮือนพี่น้อง บทสรุปก็ให้ โอ้ มื้อนี้หมานเด้อ มื้อนี้ได้หลายเด้อ มื้อนี้พี่น้องเอ้ย แต่พอได้ขัว บ่ได้ขัว ได้บักหลายๆ นี่ พอได้ขัวอยู่ได้นี่ ขอบคุณหลายๆ ที่เข้ามารับชมพี่น้อง พ้อกันใหม่เด้อ พ้อกันใหม่คลิปหน้า